మన ఆశ్రమంలో అన్నంరెడ్డి వెంకటేశ్వరరావు గారు జ్ఞాపకార్థంగా వర్ధంతి సందర్భంగా సంవత్సరం యొక్క రోజున మన ఆశ్రమంలో ఉన్న వారందరూ కూడా భోజనాలు ఏర్పాటు చేయాలని మంచి ఆలోచన చేసి, అలాగే భోజనాలతో పాటు కొన్ని ఫ్రూట్స్ వాళ్ళకి ఏదైతే కావాలో అవన్నీ కూడా మనల్నే పూర్వకంగా తయారు చేసుకోమని చెప్పారు. ఎలాంటి సేవా కార్యక్రమాలు మరి చనిపోయిన రోజున గుర్తుగా చేయటం అనేది అభినందించదగ్గ విషయం కాబట్టి ఇలాంటి కార్యక్రమాలు ఇంకా ముందు మన వ్యవస్థకి ఇంకా అందించాలని వారితో పాటు వారి సహకారం వారి చేతుల మీదుగా భోజన కార్యక్రమాన్ని మనం ప్రారంభించాం.